ހުންނެވި ވަޒީރު ވިދާޅުވީ، އުސޫލާ ޚިލާފް ބައެއް ކަންތައްތައް ހިނގާފަ ހުރިކަމަށް ތިމަންނާވެސް އެއްބަސްވަމޭ. އެ ވިދާޅުވެފަ އިސްމާ ޝަފީޢު އެބައޮތް. އެހާ ފާޅުކޮށް، ހާމަކޮށް ވިދާޅުވާ ކަހަލަ ބައެއް ކަހަލަ ކަންތައްތަކުގަ މި އޮޑިޓް އޮފީހުގެ ދައުރު އެހިސާބުން އޮތީ ދިމާލަށް ފެންނަން. އެހެން ވެއްޖިއްޔާ އެކަން މިހާރު އެއްވެސް ވަރަކަށް ބެއްލެވިފަ އޮތްތޯއޭ؟ ދެންމެ ދެއްކެވި ވާހަކަފުޅާ ގުޅިގެން ހަމަޔާ ނަހަމައިން ފައިސާ ޚަރަދު ކުރެވޭތޯ، އުސޫލާ ޚިލާފަށް ކުރެވޭތޯ ބައްލަވާ ބެއްލެވުމުގެ ތެރޭގަ މި ސުނާމީ ހަމަ ސީދާ އަޅުގަނޑު އަމާޒުކޮށްފަ މި ދަންނަވަނީ ސުނާމީ ހާދިސާއާ ގުޅިގެން ހިނގާފައި މިކަން އެއްވެސް ވަރަކަށް ތިބޭފުޅުންގެ ސަމާލުކަމަށް ގެނެވި އެކަން ކުރެވިފައި އެބައޮތްތޯ އެއްވެސް ވަރަކަށް؟ ޝުކުރިއްޔާ. ދެންމެ ތި ވިދާޅުވި ސުވާލަށް އަޅުގަނޑު ދަންނަވަން ޖެހެނީ، އޮޑިޓް އޮފީހަކުންނެއް އެތަން އޮޑިޓް ނުކުރޭ. އެތަން އޮޑިޓް ކުރަން މިދަނީ ބޭރުގެ ފަރާތްތަކާ ހަވާލުކޮށްގެން. އެހެންވީމަ އެ ފަރާތުން ނަގާ ހުރި މައްސަލަތަކަށް ހަމަ ސީދާ އެ ފަރާތުން އެ މައްސަލަތައް ކުރިމަތި ކުރައްވައިގެން އެ ކަންތައްތައް ރަނގަޅު ކުރަމުން ގެންދަން ޖެހޭ. އެހެންވީމަ އެ މައްސަލަތައް އެ ފަރާތުން ހުށަހެޅިފަ ހުރީ އެތަން މައްސަލަތައް ރަނގަޅު ކުރަމުން ދާ އޮޑިޓް އޮފީހަކުންނެއް ނޫން މި ސުނާމީ ކަންތައްތައް އޮޑިޓް ކުރަމުން ގެންދަނީ. ޝުކުރިއްޔާ. މަނަސްގެ ރަސްމީ ސުވާލު. އަޅުގަނޑު ރަސްމީ ސުވާލެއް ގޮތުން ދަންނަވާލާނީ، ސަރުކާރުގެ ކެޕިޓަލް ވަކިކުރެވިފަ ހުރި ވަރަށް ބޮޑެތި ކުންފުނިތައް އެބަހުރި. އެއީ މިފްކޯ، ދެން މިހާރު އަދި ޝެއާ ވިއްކައިގެން ވިޔަސް އެސްޓީއޯ ކަހަލަ، އަދި އެއާ މޯލްޑިވްސް މިކަހަލަ ބައިވަރު ކުންފުނިތައް އެބައޮތް. އިންޓާނަލް އޮޑިޓެއް އެބޭފުޅުން ގެންގުޅެނީ ލޯފާމްތަކާ ގުޅިގެން ތިބޭފުޅުން ހުއްދަ ދެއްވާފަ އޮންނަ. އުސޫލެއް ގޮތުން ލޯފާމްތަކަކީ އަޅުގަނޑު ދަންނަވާނީ އެބޭފުޅުންގެ އިންޓްރެސްޓާ އެއްގޮތަށް އެބޭފުޅުން ބަލައިގަންނަ ބަޔަކު އޮޑިޓް ކުރާ ތަންތަނެއް. އެހެންވީމަ އެބޭފުޅުންގެ ވިޔަފާރިއާ އެއްގޮތަށް އެ ލޯފާމްތަކުން އެތާ އެތެރޭގެ އިންޓާނަލް އޮޑިޓް އޮންނާނެ އުސޫލެއް ގޮތުން. އޮޑިޓް އޮފީހުގެ ޒިންމާއަކަށް ނުވޭބާވައޭ؟ ވަރަށް ރީތިކޮށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިސާލަކަށް މި އެއާ މޯލްޑިވްސް ވާހަކަ. އެންމެ ފަހުން އެއާ މޯލްޑިވްސްގެ އިންޓާނަލް އޮޑިޓުން ކްލިއާ އޮޑިޓް ރިޕޯޓެއް، ކްލީން އޮޑިޓް ރިޕޯޓެއް ދީފަ އޮއްވަ ބަނގްރޫޓްވީ. މި އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ހަގީގަތްތަކެއް. ދެން އެފްޕީއައިޑީގެ ކަންތައް ވެސް އޮތީ މާ ބޮޑަށް ހާމަވެފަ. އެކަމާ ބެހޭ ލިޔެކިޔުންތައް އެތެރޭގަ ހުއްޓެއް ނެތެއް ނޭނގެ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވިއްޔާ ނެތް. ދެން މިހެން މިކަންކަން ވަމުން ދާއިރު، އޮޑިޓަރ ޖެނެރަލްގެ ހައިސިއްޔަތުން 13 އަހަރު މަނިކުފާނު ހުންނެވިއިރު، މިކަންކަން ހަމަޔަކަށް އަޅުވާ، މަގަށް އަޅުވާ ކަންތައް ކުރެއްވުމަށް މަނިކުފާނަށް ކުރެއްވުނީ ކޮންކަމެއްތޯއޭ؟ މަނިކުފާނު އެންމެ ފަހަރަކުވެސް މިހާ ބޮޑެތި ދައުލަތުގެ ފައިސާ ނޫނީވިއްޔާ ރައްޔިތުންނާ ގުޅުން ހުރި މިހާ ބޮޑެތި ފައިސާ ގަނޑު ގަނޑު އަނބުރާ އިރު، މިކަންކަން ހިނގާ ނުހިނގާ ގޮތް ބެއްލެވުން އެއީ މަނިކުފާނުގެ ޒިންމާގެ ތެރޭގަ ހިމެނިވަޑައި ނުގަންނަވާ ކަމަކީތޯއޭ؟ މިކަންކަމާ ދޭތެރޭގަ މަނިކުފާނު ސަމާލުވެވަޑައި ނުގެން މިހާ ހިސާބަށް މިކަންކަން މިދިޔައީ. ބަނގުރޫޓު އެބަހުއްޓޭ ބޮޑެތި ކުންފުނިތައް. އަޅުގަނޑުމެންނަކަށް ނޭނގޭ މިފްކޯގެ ހާލެއް، އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ސްޓެލްކޯގެ ހާލެއް، އަޅުގަނޑުމެންނަކަށް ނޭނގޭ އަދިވެސް މި ހުރި ފެން ކުންފުނީގެ ހާލެއް. ދޭތެރެއަކުން ކޮންމެސް ކަމެއް ތިލަވެގެން ކޮންމެސް ވާހަކަތަކެއް ދެކެވި ނޫސްތަކުގައި އެއްޗެހީގަ ޖެހެމުން މިދަނީ. އެހެންވީމަ އެއަށްވުރެ ތަންކޮޅެއް ޒިންމާދާރު ގޮތެއްގަ މިކަން ކުރައްވާނެ ދުވަހެއް ތިބޭފުޅުން މި މީހުން ނެތޭ ވިދާޅުވެފަ ފުއްދާލުމުގެ ބަދަލުގަ ރާއްޖޭގަ ތިބި ކުޅަދާނަ ކޮލިޓީ މީހުން، ތަންދޮރު ދަންނަ މީހުން ތިބި ގައުމެއް މީ. ފެންވަރު ހުރި މީހުންނަށް ވަޒީފާ ދީގެން ވެސް މީހުން ތަނުގަ ހަރުލާ ކަހަލަ ބޮޑެތި އިނާޔަތް ދީގެން ވެސް މިކަން ރަނގަޅު ކުރައްވަން މަނިކުފާނު އެއްވެސް ވަރަކަށް ވިސްނާވަޑައިގަންނަވަންތޯއޭ؟ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވައިފިން. ދެން މިހާރު ފާސްވެފައި ޤާނޫނުގެ ދަށުން ކަންތައްތައް ހަމަޖެހިގެން ދާނެ ގޮތުގެ ވާހަކަ ދަންނަވައިފިން. އެހެންވީމަ، އަޅުގަނޑު ޔަޤީން ކުރާ ގޮތުގަ މި ކަންތައްތައް ރޭވިގެން ދާއިރު، ހަމަ އޮޑިޓަރ ޖެނެރަލްގެ ބެލުމުގެ ދަށުން މި ހުރިހާ ކަންތައްތައް ހަމަޖެހިގެން ދާނެ. އެހެން ނަމަވެސް، ދެންމެ ތި ހުށަހެޅުއްވި ގިނަ ކަންތައްތަކަކީ ސަރުކާރުގެ މި އެ ކަމާ ބެހޭ ދާއިރާތަކަށް ހަމަ އެނގިފާ ހުރި ކަންތައްތައް، މި ބައެއް ކަންތައްތައް އެ އެނގުނު ކަމުގައިވެސް އެ ކަންތައްތައް ރަނގަޅު ނުކުރެވޭ ދަރަޖައަކަށް އެ ތަންތަން ކޮންމެހެން ހިންގަން ޖެހޭ ކަހަލަ ތަންތަން ކަމަށް ވެގެން ހިންގަމުން ދާ ތަންތަން ވެސް އެބަހުރި. އެއީ މިސާލަކަށް މިފްކޯ. މިފްކޯއެއް އުފެދިފައި ގޮތަކުން މިފްކޯއެއް ކުއްލިއަކަށް ބަންދުކޮށްލާފަ ހަމަޖައްސާލެވޭކަށެއް ނޯންނާނެ. މިފްކޯއެއް ގެއްލުނީމަ އެތަން އަދިވެސް އެހެން ގޮތަކަށް ބަދަލުކޮށްގެން ހިންގޭތޯ މަސައްކަތް ކުރަނީ. ދެން ހަމަ އެހެން ކުންފުނިތައް ވެސް ބައެއް ފަހަރަށް އިންޓަރނަލް އޮޑިޓަރެއް ނޫން، ހަމަ އެކްސްޓާނަލް އޮޑިޓަރެއް އޮޑިޓް ކުރާ ފަރާތަކީ. އެކްސްޓާނަލް އޮޑިޓަރެއްގެ ރިޕޯޓް އޭނަ ދޭ، އެތަން ބަލާފަ، އޭނަ ފެންނަ ގޮތުން އޭނަ އޮޕީނިއަން މި ދެނީ، މިތަން ކަންތައްތައް މިހާރު މިހެންނޭ ހުރީ. އެހެންވީމަ އެ ފަރާތަށް އެނގޭނެ ރަނގަޅަށް އެ ކަންތައްތައް މިހާރު އެހެރީ ވަކި ގޮތަކަށްކަން. އެހެންވީމަ، އެ ފަރާތަށް އެނގެން އެ ފަރާތުން އެ ކަންތައްތައް ރަނގަޅު ކުރަން އިސްލާހީ ފިޔަވަޅުތައް އަޅަން ޖެހޭ ކަންތައްތައް އެ ހުންނަނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ދަންނަވަން އަދިވެސް ޖެހެނީ އެ ހިތާމައާއެކު ކިތަންމެ ފަރާތަކަށް ކިތަންމެ ވަރަކަށް އަޅުގަނޑު އެކަން ތަކުރާރުކޮށްފަ ދަންނަވަން ވީ ކަމުގައިވެސް އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނީ ހަމަ މީހުން އެކަށީގެންވާ މީހުން އަޅުގަނޑުމެން ލިބިގެންނޭ. އެ މިހާރު ފާސްވެފައި ޤާނޫނު ދަށުން އެ މީހުން ލިބެން ޖެހޭނެ އަޅުގަނޑުމެން އެކަން ކުރަންވީ މުއްދަތުގެ ތެރޭގަ. ދެން މި އަޅުގަނޑަށް ޔަޤީން ކުރެވޭ އެކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަށް، އެކަންތައް ބެލެހެއްޓޭނެ ކަމަށް، އަނެއްކާ ސަރުކާރުގެ އޮފީސްތަކާ، ސަރުކާރުގެ ކެޕިޓަލް ވަކި ކުރި ތަންތަނަށް އެ ހުރިހާ ތަންތަނަށް ވެސް ޤަވާއިދަކަށް އެޅިގެން ދާނެ ކަމަށް. އަދި ހަމަ އެހެންމެ ރައްޔިތުންގެ މަޖިލިސްގެ ފަރާތުން އެކި ޤާނޫނުގެ ދަށުން އެ ކަންތައްތައް ބެލޭނެ ގޮތެއް އެބަ ހެދޭނެކަން. އެހެންވީމަ، މުސްތަޤްބަލްގަ އަޅުގަނޑަކަށް ނުފެނޭ އެ ކަންތައްތައް ނުވާނެ ކަމަކަށެއް. ޝުކުރިއްޔާ. ގުޅުންހުރި ސުވާލެއް ޖަޒީރާ. ދެންމެ މަނަސްކުން ކުރި ސުވާލު ޖަވާބުގަ މަނިކުފާނު ދެންނެވި ފަދައިން މި އިންޓާނަލް އޮޑިޓާ އެކްސްޓާނަލް އޮޑިޓް އެބަ ކުރެވޭ ކުންފުނިތަކުގަ. ދެން އަޅުގަނޑަށް ބޮޑަށް މި ބެލެވެނީ މި އެކްސްޓާނަލް އޮޑިޓް ކުރިކަމުގަ ވެސް މި އޭގެ ބައިވަރު މައްސަލަތަކެއް މި ފެންމަތިވެސް އެބަހުރި. އެކަންތައްތައް މި އޮޑިޓް ކުރާ މީހުން ފާހަގަކޮށްފަ އެބަހުރި. އެމަ ތިބޭފުޅުންނަށް އެކަންތައް ފާހަގަކުރެވިގެން ތިބޭފުޅުން އެކަމަށް އެއްވެސް ކުންފުންޏެއް އެއްވެސް ކަހަލަ އެންގުންތަކެއް އަންގައިގެން އެކަންތައް އިސްލާހު ކުރެވިފައިވާނެތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އޮޑިޓް ކުރާ ތަންތަނުގަ އަޅުގަނޑުމެން އެ އިސްލާހު ކުރަން ޖެހޭ ކަންތައްތައް އަންގަމު. ދެން އެ އިސްލާހު ކުރަން ޖެހޭ ކަންތައްތައް އެގޮތުގެ މަތިން އެމީހުންނަށް ކުރަން ޖެހޭނެ. ހަމަ އެހެން އޮޑިޓް ރިޕޯޓް މި ހުށަހެޅެނީ އެ ތަންތަނުގެ ބޯޑަށް. އެ ބޯޑަށް ހުށަހެޅެނީ ބޯޑުން އެކަމާ ދޭތެރޭގަ އެކްޝަން ނަގަން ޖެހޭނެ. އެހެންވީމަ އެކްޝަން ނަގައިގެން ކުރިއަށް ދިޔުން މިހާރު މި އޮންނަނީ. ދެން އެހެން ފަރާތެއް ނެތް އެ ކަންތައްތައް ބަލާނެ. އޮޑިޓް އޮފީހަކީ އެއްވެސް ކަހަލަ ތަނަކަށް އެކްޝަން ނަގާ ތަނެއް ނޫން އެއީކީ. އޮޑިޓް އޮފީހުން މި ކަންތައްތައް ހާމަކޮށްދެނީ. މިވެނި ކަމެއް މިވެނިހެން އެބަ ހުއްޓޭ، އެހެން މި ކަންތައް ރަނގަޅު ކުރާށޭ. އެހެންވީމަ އޮޑިޓް އޮފީހަކުން އެއްވެސް އެކްޝަނެއް ނުނަގާނެ. ދެން އެކަންތައް އިތުރަށް ބަލަން ބޭނުންވެއްޖެ، އިތުރަށް ބަލަންވީ ފަރާތަކަށް ފޮނުވައި މި ހަދަނީ. އެހެންވީމަ އޮޑިޓް އޮފީހުން އެކަމެއް ހާމަކޮށްދިނުން މި އޮންނަނީ އެ ފަރާތަކަށް މިއިން ކަންތައްތައް ގޯސްކޮށް އެބަހުއްޓޭ، އެހެންވީމަ މި ކަންތައްތައް ރަނގަޅު ކުރަން ޖެހޭނެ. ދެން އެ ކަންތައްތަކުގަ އެ މީހުންގެ އެއްވެސް ކަހަލަ އިޢުތިރާޒު އޮތްކަމުގަ ވަންޏާ، އެ މީހުން އެ މައްސަލަ ހުށަހަޅާނެ. އެ އިޢުތިރާޒު ނެތްކަމުގަ ވަންޏާ، އެ މީހުން އެ ކަންތައް ރަނގަޅު ކުރަން ޖެހޭނެ ކޮންމެ ގޮތެއްގަވެސް. ދެން އޭގެ އިތުރަށް އެހެން ބޮޑީ، އެހެން ފަރާތެއް އޮވެގެން ނޫނީއަކާ އެ ކަންތައްތަކެއް މުޅިއަކުން ހަމަޔަކަށް އެޅިގެން ނުދާނެ. ޝުކުރިއްޔާ. ގުޅުންހުރި ސުވާލަކަށް ދިވެހިރާއްޖޭގެ އަޑު. އާދެ، އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ތަންކޮޅެއް ކުރީގަ ހާދިސާ ދެން އެފްޕީއައިޑީގެ މައްސަލަ އަނެއް ބަނގުރޫޓް ވެގެން ދިޔައިރު އެތަނުގަ މި އޮޑިޓަރުން މި ޗެކް ކުރަމުން ގެންދެވިއިރު ހަމަ އޮޑިޓް އޮފީހުގެ ސްޓާފުން ވެސް އެކި ސިފަ ސިފައިގަ އެތަނުގަ ހަމަ ކަންކަން ބައްލަވަމުން ގެންދެވި. ދެން އަޅުގަނޑު ހިތަށް ވަންނަނީ މި އިންޓާނަލް އޮޑިޓަރު މި ތައްޔާރު ކުރައްވާ ފައިނޭންޝަލް ސްޓޭޓްމަންޓުގެ މި ހިސާބުތައް މި އޭތީގެ ސައްހަ ނުސައްހަ ކަން ވެސް ހަމަ އޮޑިޓް އޮފީހުން ނުބައްލަވަނީތޯ ނޫނީ ކިހާވަރަކުން އެކަން ބައްލަވާތޯ؟ އޮޑިޓް އޮފީހުން ބަލާ ތަންތަން އޮޑިޓް އޮފީހުން ބަލަމުން މި ގެންދަނީ. އެއީ ބޭރު ކުންފުނިތަކަށް މިދެން ކެޕިޓަލް ވަކިކުރި ތަންތަން ކަމުގަ ވިޔަސް، އެއީ މާ ބޮޑެތި ތަންތަން އޮޑިޓް އޮފީހަކުންނެއް ނުބެލޭ. އެ ތަންތަން މިހާ އެ ފަރާތުން އޮޑިޓް ކޮށްފަ އެ ގެންދަނީ އޮޑިޓް ރިޕޯޓްގެ މައްޗަށް އަމަލު ކުރަމުން. ދެން އަޅުގަނޑުމެންނަށް އެބަ އެ ފަރާތްތަކަށް އެނގޭ ހަމަ ދެންމެ މި ދެންނެވިހެން ހަމަ ބައެއް އަޅުގަނޑުމެން އޮޑިޓް ކުރާ ހުރިހާ ތަނެއް ވެސް އެ ފަރާތްތަކަށް އަންގާފަ އޮންނާނީ. އަނެއްކާ އެ އެންގުމުގަ އޮންނާނެ މަސް ދުވަހުގެ ތެރޭގަ ދެން އެ ފިޔަވަޅެއް ވެސް އަންގާށޭ. ދެން އެހެންވީމަ އެމީހުން އެ ކަންތައްތައް ރަނގަޅު ކުރަން ޖެހޭނެ. މައްސަލައެއް ފެނިއްޖިއްޔާ އަޅުގަނޑުމެން ހަމަ ކުރީގަ ދެންނެވިހެން އެ މައްސަލައިގެ ވާހަކަ ލިޔެފަ އޮންނާނެ. ދެން އެ މައްސަލަޔަކީ ޝަރީއަތަށް ފޮނުވަން ޖެހޭ މައްސަލައެއް ވީމަ، އެ ޝަރީއަތަށް ފޮނުވޭނެ ގޮތެއްގެ މަތިން ނޫނީ އިތުރު ތަހުގީގު ކުރަން ބޭނުން ކަމަށް ވަންޏާ، އިތުރު ތަހުގީގަކާ ހަމަޔަށް އަޅުގަނޑު ފޮނުވާލާ ދޫކޮށްލަނީ. އެހެން އޮޑިޓް އޮފީހުގެ ޒިންމާ އެހާ ހިސާބުން އެތަނާ ދޭތެރޭގަ ނިންމާލާފަ އޮންނަނީ. ދެން އަޅުގަނޑުމެން ފޮލޯ އަޕް އޮންނާނެ ދެން އަންނަ އަހަރެއްގެ ތެރޭގަ ވެސް އެކަން ނުކޮށް އޮވެއްޖިއްޔާ އަނެއްކާ އެ މައްސަލަ ނަގާނެ. ހާމައަށް ފުރުސަތު. އަނެއް މިހާރު ސަރުކާރުގެ ކެޕިޓަލް ވަކިކޮށްފަ ހުންނަ ކުންފުނިތަކާ އަދި މި ސަރުކާރު ހިއްސާވާ ބޮޑެތި ކުންފުނިތަކުގެ ވެސް އެއްކަ މި އޮޑިޓް މި ކުރަނީ ޗާޓަޑް އެކައުންޓެންޓުން ތިބޭ އެއްކަ އޮޑިޓް ފާމްތަކުން. ދެން އެބޭފުޅުން އެއްކަ އެ ތައްޔާރު ކުރައްވާ ރިޕޯޓު އެއްކަ ތައްޔާރު ކޮށްފަ ފޮނުވީމަ އަނެއް އެއްވެސް ވަރަކަށް މި އޮޑިޓް އޮފީހުން އެ އޮޑިޓް ކޮށްފައި އޮތީ ރަނގަޅަށްތޯ ބަލާ ޗެކް ކުރައްވަންތޯ؟ ބައެއް އޮޑިޓް ރިޕޯޓްތައް އަޅުގަނޑުމެން ބަލާފަ، އެމީހުން އޮޑިޓް ކުރި ކަމުގައި ވެސް އަޅުގަނޑުމެން އޮޑިޓް ކުރަން ބައެއް ކަންތައްތައް. އެއީ އަޅުގަނޑުމެންނަށް ބައެއް ކަންތައްތައް އަދި އިތުރަށް ބަލަން ފެންނަ ތަންތަނުގަ އަޅުގަނޑުމެން ބަލާފަ، އަޅުގަނޑުމެން ބެލި ކަންތައްތަކާ ދޭތެރޭގަ މީހުންނަށް އަންގަން މިވެނި ކަންތައްތައް އެބަހުއްޓޭ، މިވެނި ކަންތައްތައް ރަނގަޅު ކުރާށޭ. ދެން ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އެނގިފަ ހުރެދާނެ، އެކްސްޓާނަލް އޮޑިޓަރަކު އޮޑިޓް ކޮށްފަ ހުންނަ ކަންތައްތަކާ ދޭތެރޭގަ ވެސް އެ މީހުންނަށް އެ ކަންތައްތައް ވެފަ އޮތީ ކީއްވެގެންތޯ އެ ސުވާލުތައް އަޅުގަނޑުމެން ކޮށްގެން އެ ކަންތައްތައް އޮޅުން ފިލުވާފަ އެ ކަންތައްތަކާ ދޭތެރޭގަ އަމަލު ކުރަންވީ ގޮތް އެނގިފަ ހުރެދާނެ. ދެން ކޮންމެ ގޮތެއްގަ ވެސް އެ އޮޑިޓް ކޮށްފަ އެ ރިޕޯޓަކީ ހިއްސާދާރުންނަށް ހަމަޔަށް ދާން ޖެހޭނެ އެއްޗެއް. އެ ހިއްސާދާރުންނާ ހަމަޔަށް ދިޔުމުގެ ކުރީގަ މި ބަލަން ޖެހެނީ، ބަލަން މި ޖެހެނީ ހިއްސާދާރުންނަށް މި ދެންނެވި ކެޕިޓަލް އެކުއިޓީ ތަންތަންގަ އާންމު ހިއްސާތައް އޮންނަ ފަރާތްތަކުން. ދެން ސަރުކާރުން ނަމަވެސް. ދެން އެ އަމަލު ކުރަން ޖެހޭނީ އެތަނުގެ ބޯޑުން. އެ ބޯޑުން އެކަމާ ދޭތެރޭ ގޮތްތަކެއް ނިންމަން ޖެހޭނީ. އެހެންވީމަ އެގޮތުގެ މަތިން މިހާރުވެސް ދަނީ. އަޅުގަނޑުމެން ވެސް ބައެއް ފަހަރަށް ހުންނާނެ އަޅުގަނޑުމެންނާ ހަމަ ބައެއް ކަންތައްތަކެއް ބަލަން ވެއްޖެ އެ ކަންތައް ބަލާފަ އެމީހުންނަށް އަންގާފަ. ޝުކުރިއްޔާ. ރަސްމީ ސުވާލު ހާމަ. ފަތުހުއްލާ މުފީދު، ހާމަ ނޫހުން އިނގޭތޯ. މި ސަރުކާރުން މުހިއްމު ބައެއް އޮފީސްތައް ގަވާއިދުން މި އޮޑިޓް ނުކުރަމުން ދާ ވާހަކަ އެބަ ދެކެވޭ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، ވަރަށް މުހިއްމު އޮފީސްތައް މުވައްޒަފުންގެ ދަތިކަން ކިތަން ވަރަކަށް ބޮޑުވި ނަމަވެސް، އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން، ރައީސް އޮފީސް އަދި ވޭތުވެދިޔަ 27 އަހަރުގަ އޮޑިޓް ކުރެވުނީ އެންމެ ފަހަރަކު. ރިޔާސީ ގަނޑުވަރު އެންމެ ފަހަރަކުވެސް ނުކުރެވޭ. ދެން ވޭތުވެދިޔަ 15 އަހަރު އެސްޓީއޯ 15 އަހަރު ވެއްޖެ އޮޑިޓް ނުކުރެވޭތާ، މިފްކޯ ދުވަހަކުވެސް އޮޑިޓެއް ނުކުރެވޭ. އެއާ މޯލްޑިވްސް ބަނގުރޫޓުވި މައްސަލަ އޮޑިޓެއް ނުކުރެވޭ. ހުޅުމާލެ ޕްރޮޖެކްޓް އޮޑިޓެއް ނުކުރެވޭ. ދިރާގު ދުވަހަކުވެސް އޮޑިޓެއް ނުކުރެވޭ. ކީއްވެގެންތޯ މިހާ މުހިއްމު ތަންތަން މިހާ ގިނަ ދުވަސް ވެގެން މިދަނީ އޮޑިޓް ނުކުރެވި؟ އަޅުގަނޑު ތި ސުވާލަށް މީގެ ކުރީގަސް ޖަވާބު ދީފިން. އެ ޖަވާބު ވަރަށް ކުރު. އަޅުގަނޑު ދަންނަވަން ސުވާލެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ އެ ފެންވަރަށް މީހުން ތަމްރީން ކުރެވިފަ ނެތީ، ނުވަތަ އެ ޕްރޮފެޝަނަލް މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ ގެނެސް ހަމަ ދާއިމީ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތީމަ އެކަން ނުކުރެވެނީ. ގުޅުންހުރި ސުވާލަކަށް އިވްނިން ވީކްލީ. ހަމަ މި ތަކުރާރުކޮށް އެބަ ދަންނަވާ މުވައްޒަފުންގެ ދަތިކަމުގެ ވާހަކަ. މި ދައްކަވާއިރު، އޮޑިޓަރ ޖެނެރަލްގެ މަސްއޫލިއްޔަތު ފުރިހަމަޔަށް އަދާކުރެވޭ ކަމަށް ނޫނީ އޮޑިޓަރ ޖެނެރަލްގެ ޒިންމާ ފުރިހަމަޔަށް ނެންގެވޭ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަޅުގަނޑުގެ ވާޖިބަކީ އަޅުގަނޑު އެކަން، އަޅުގަނޑު ކުރަން ހުރި ކަންތައްތައް މިހާރު ކުރެވެން ހުރި ގޮތަކަށް ކުރުން. އެކަމު ކުރެވެން ނެތް ކަމެއް، ދެން އަޅުގަނޑަށް ކުރެވެން ނެތް ގޮތެއް އަޅުގަނޑު ދެން ހުށަހަޅަމުން ދާނީ. އެ އަޅުގަނޑު ހުށަހަޅަން ފަރާތްތަކަށް އަޅުގަނޑު ހުށަހަޅަމުން އަބަދުވެސް ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ވާޖިބު އަޅުގަނޑު އަދާ ކުރަން މިހާރު އަޅުގަނޑު ކުރެވެން އޮތްވަރަކަށް. އެހެންނަމަވެސް، އަޅުގަނޑު ދެން މި ދެންނެވި ދެން މިހާރު ޤާނޫނުތަކެއް އުފެދުނީމާ، މި ކަންތައްތައް މުޅިން ބަދަލުވެގެން ދާނެ. އެހެންވީމަ، ތަފާތުވާނެ އޮޑިޓަރ ޖެނެރަލް ކުރީގެ ވާޖިބާ. އެ ޤާނޫނު އަސާސީގަސް މި އޮންނަނީ ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިންނޭ. އެހެންވީމަ، އެ ޤާނޫނުތަކެއް ނުހެދޭ އިރު، އަޅުގަނޑުމެންނަކަށް ކަނޑައެޅިގެން އެ ކަންތައްތައް ކުރެވޭނެ ގޮތެއް ނެތްކަމަށް ވަންޏާ، އަޅުގަނޑު އޮޑިޓަރ ޖެނެރަލްގެ ގޮތުން ކުރަން ހުރި ކަންތައްތައް ނުކުރެވޭ ވާހަކަ ހުށަހަޅަން ޖެހޭނެ. ދެން ހަމަ އެހެން އަޅުގަނޑުމެންނަށް އެ ކަންތައްތައް ކުރެވޭނެ ގޮތްވުން އެއީ އޮޑިޓް އޮފީހުން އަބަދުވެސް މަސައްކަތް ކުރަމުން ގެންދާ ގޮތް ކަމެއް. އެހެންވެ އެގޮތުން މަތިން އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން، އަޅުގަނޑު ހަމަ މުޅިން ވާޖިބު އަދާ ނުކުރެވޭނެ ގޮތެއްގަ ހުރި ކަމަކަށް. އަޅުގަނޑު ވާޖިބު އަދާ ނުކުރެވޭނެ ގޮތެއްގަ ހުރި ކަމަށް ވަންޏާ، ދެން އަޅުގަނޑު އަމިއްލައަށްވެސް އެ ކަންތައްތަކުން އެއްކިބާވާން ޖެހޭނެ. ޝުކުރިއްޔާ. މަނަސް. އާދެ، އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތޭ ވާޖިބު އަދާ ނުކުރެވެއެކޭ. އެހެންނަމަވެސް އަޅުގަނޑު ގުޅުންހުރި ސުވާލެއް ގޮތުގަ ދަންނަވާލަން ބޭނުން ވަނީ، އެއް އޮފީހެއް ހަމަ 27 އަހަރު، 28 އަހަރު، 20 އަހަރު، 12 އަހަރު، އެއްވެސް ވަރަކަށް އޮޑިޓް ނުކުރެވި ދިޔުން މީ ކޮންކަހަލަ ކަމެއް ބާއޭ؟ ދެން މި އެއާ ގުޅުވާލާ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން އަނެއްކާވެސް ތިލަވެގެން އެބައުޅޭ ލޭބަ މިނިސްޓްރީގެ ޚިޔާނާތުގެ މައްސަލަ. އެއް ސުވާލުތޯ؟ ދެ ސުވާލުތޯ؟ އެއް ސުވާލު މި އަސްލު. ލޭބަ މިނިސްޓްރީގެ މި ޚިޔާނާތެއް އައިސްގެން އުޅޭ ކަމަށް އޮޑިޓް ރިޕޯޓްތަކުން ކޮންމެސް ވަރަކަށް ފެނިގެން އުޅޭ ކަމުގެ ތުހުމަތުތަކެއް ނެޓުންނާ އެތަން މިތަނުން އަޅުގަނޑުމެންނަށް އެބަ ފެންނަން ފަށާފި. އެހެންވީމަ، މީގެ އަޅުގަނޑު އެނގިފައި ގޮތުން ވެއްޖިއްޔާ އަދި އޮޑިޓް ރިޕޯޓްތަކަށްވުރެ ވެސް ތަންކޮޅެއް ދަށު ދަރަޖައަކަށް ވަނީ ނެޓުގަ އެ ވާހަކަތައް ހުރީ. އެހެންވީމަ، މީގެ ހަގީގަތަކީ ކިހާވަރެއްގެ ކަމެއްތޯއޭ، ސާފުކޮށްދެއްވަފާނަންތޯއޭ، ތެދެއްތޯއޭ، އެކަހަލަ ވާހަކައެއް އެބަ ދެކެވެޔޭ. ސަރުކާރު ތަންތަން އޮޑިޓް ކުރެވޭ އިރު، އަދި ޒިންމާ އުފުއްލަވާ، ތިހާ ބޮޑަށް ޒިންމާދާރުވެ ވަޑައިގެން އުޅުއްވާއިރު، މިކަން ކިހާ ވަރަކަށް މި ކަށަވަރުވެފައި އޮތްތޯއޭ؟ ވަކި ތަނެއްގެ އޮޑިޓް ހިނގަމުން ދާއިރު، އެ އޮޑިޓަކާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ދިނުން އެއީ އޮޑިޓް އޮފީހަކަށް ކުރަން ޖެހޭނެ ކަމެއް ނޫން. އެ އޮޑިޓް އޮފީހުން މައުލޫމާތު ހާމަކުރަން އެބަ ހުރޭ ވަކި ހަމަތަކެއް. އަޅުގަނޑު މިހާ ގިނަ ދުވަސް ވީމަ، އަޅުގަނޑު މިތަނަށް އައިސް ވަރަށް ގިނަ ވާހަކަތަކެއް މި ދެއްކީ، ކޮންމެސް ވަރަކަށް އޮޑިޓް އޮފީސް ކަންތައް ކުރަމުން ދާ ގޮތާ އެއްޗެތި އާއްމު ރައްޔިތުންނަށް އެނގުމަށްޓަކާ. އެކަމަކު އޮޑިޓް އޮފީހުން މައުލޫމާތު ހާމަކުރުމުގަ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަވެސް ވަކި ހަމަތަކެއް، ވަކި އުސޫލުތަކެއް ގެންގުޅޭ. އެއީ އޮޑިޓް އޮފީހަކުން ހަމަ ކޮންމެ ކޮންމެ ވަކިވަކި ފަރުދުންގެ ނުވަތަ ވަކިވަކި އޮފީސްތަކުގެ މައުލޫމާތެއް ހާމަކުރުމަކުން ނުގެންދާނެ. އެ ވަކި އުސޫލެއްގެ ތެރެއިން އޮޑިޓް އޮފީހަކީ ސަރުކާރުގެ ގަވަނަންސް ހަރުދަނާ ކުރުމަށްޓަކާ ފިޔަވަޅު އަޅާ ތަނެއް. އެހެންކަމަށް ވާކަމުގަ ވަންޏާ، ބައެއް ކަންތައްތައް އެހެން ސިއްރުން ކުއްލި ކުއްލިއަށް ހާމަކުރުމަކީ އެއްގޮތަކަށް މަސްލަހަތު ތަންދޭނެ ކަމެއް ނޫން. އެހެންވީމަ ދުނިޔޭގެ ގިނަ އޮފީސްތަކުގަ މި ހުންނަނީ އޮޑިޓް ރިޕޯޓް، ރައްޔިތުންގެ މަޖިލިސަށް ހުށަހަޅާ އޮޑިޓް ރިޕޯޓެއް، އެ ރިޕޯޓް ޕަބްލިޝް ކުރާނީ، ޝާއިޢު ކުރާނީ. އެ ރިޕޯޓް ޝާއިޢު ކުރުމަށްފަހުގަ ދެން މިނިސްޓަރ، މި އެކި އެކި ނޫސް އޭޖެންސީތަކުން ބައެއް މައުލޫމާތު ބޭނުންވާނެ، އެ މައުލޫމާތުތަކެއް ދޭނެ. ދެން އޮޑިޓަރ ޖެނެރަލް ފެންނަ ބައެއް މައުލޫމާތެއް އޭނަ ފެނުނީ، އޮޑިޓަރ ޖެނެރަލް މިވެނި ތަނަކާ ބެހޭ މައުލޫމާތު މިހާރު އާއްމުކޮށް ހާމަކުރަން ޖެހޭނެ ޕަބްލިކަށް. އެއީ ޕަބްލިކްގެ އިންޓްރެސްޓްގަ. އާއްމު ރައްޔިތުންގެ ހައްގުގަ އެ މައުލޫމާތު ހާމަކުރަން ޖެހޭނެ. އެ މައުލޫމާތެއް ހާމަކުރަމުން ގެންދާނެ. އެކަމު އޮޑިޓް ތަނަކުން އޮޑިޓް ކުރަމުން ގެންދާއިރު، މައުލޫމާތު ހާމަކުރުމަކީ މުޅިން މަނާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑަކަށް އެއްވެސް ކަހަލަ އެ ކަހަލަ މައުލޫމާތު ދެވޭކަށް ނޯންނާނެ. އެހެން ވަކި ތަނަކާ ބެހޭ ގޮތުން ވެސް މައުލޫމާތެއް ނުދެވޭނެ. ޝުކުރިއްޔާ. ގުޅުންހުރި ސުވާލަކަށް ހަވީރު. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑަށް މިހާތަނަށް މަނިކުފާނު އޮޑިޓަރ ޖެނެރަލް އިސްމާއިލް ފަތުހީ ވިދާޅުވެދެއްވި މައުލޫމާތުތަކުން އަޅުގަނޑަށް ހީކުރީ ވަރަށް ވެސް ބޮޑަށް އަޅުގަނޑު މި ދައުލަތުގެ ހިސާބުތައް ބަލަހައްޓާ އިދާރާ ނިކަމެތިކަން އަޅުގަނޑަށް ފާހަގަކުރެވިއްޖެ. ދެން މަނިކުފާނު ތަކުރާރުކޮށް މީގެ އަޅުގަނޑަށް ހަނދާން ގޮތުން ވެއްޖިއްޔާ 6 އަހަރު، 7 އަހަރު ކުރިން ވެސް ނުވަތަ އެ ކުރިން ވެސް ބަލާއިރުގަ މި މުވައްޒަފުންގެ ވާހަކަ ދައްކަވާފަ އެބަހުރި. ޒިންމާދާރު ރަނގަޅު މުވައްޒަފުން ނުލިބޭ ވާހަކަ. އޭރުގަސް ފާހަގަކުރެވި ބޮޑު މުސާރައަށް ބައެއް މުވައްޒަފުން ދާ ވާހަކަޔާ، އަދި އިނާޔަތްތައް ކުޑަވީމަ މުވައްޒަފުންގެ މޯޓިވޭޝަން ނުހުންނަ ވާހަކަޔާ ނުވަތަ ނުދެމެހެއްޓޭ ވާހަކަ. މި ސަރުކާރު ކަމާބެހޭ އިދާރާތަކަށް މަނިކުފާނު ހުށަހަޅުއްވާފަ ހުންނާނެތޯ ރަނގަޅު ފެންވަރުގެ މުވައްޒަފުން އޮޑިޓް އޮފީހުގަ ދެމެހެއްޓުމަށްޓަކާ އެކަށީގެންވާ މުސާރަޔާ، އިނާޔަތާ، ސެކިއުރިޓީއާ މި ހުރިހާ ކަމެއް ދީފަ ބަހައްޓަން ހުށަހަޅުއްވާފަ ވާނެތޯ، ހުށަހަޅުއްވާފަ ވާނަމަ ސަރުކާރުން އެކަމަށް އިޖާބަ ދެއްވާފަ ވޭތޯ ނުވަތަ ނުވޭތޯ؟ އޮޑިޓް އޮފީހުގެ ފަރާތުން އޮޑިޓް އޮފީހުން ތަމްރީނު ކުރާ މުވައްޒަފުންނާ އޮޑިޓް އޮފީހަށް ބޭނުންވާ މުވައްޒަފުންނާ އެ ކަންތައްތައް ހަމަ ގަވާއިދުން ހުށަހަޅަމުން އަޅުގަނޑުމެން އެ ކަންތައްތަކަށް މަސައްކަތް ކުރަމުން ދަނީ. އެހެންވީމަ އެ މަސައްކަތް ކުރަމުން އަޅުގަނޑުމެން ގެންދަމު ހަމަ އެއީ އަޅުގަނޑުމެންނަކަށް ހުއްޓާލެވޭނެ ކަމެއް ނޫން. އޮޑިޓް އޮފީހުގެ މުވައްޒަފުންނަކީ އެއްފަހަރު ތަމްރީނު ކޮށްފަ ނިމޭނެ ވެސް ބައެއް ނޫން. އަބަދުވެސް ކުރިއަށް ދާން ޖެހޭނެ ބައެއް އެއީ. އެމީހުންގެ ރިޕޯޓްތަކާ އެއްޗިހިތައް ހަމަ ތަފާތު ގޮތްގޮތުން ހުށަހަޅަން ޖެހޭނެތީ. އެހެންވީމަ އެ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން އުފުލަމުން ގެންދަނީ ހަމަ. އެ މަސްއޫލިއްޔަތު އުފުލަމުން ގެންދިޔުމުގަ އަޅުގަނޑުމެންނަށް އަދި މިހާ ހިސާބަށް އައިއިރު އަޅުގަނޑުމެން ބޭނުން ވަރަކަށް އަދިވެސް ނުލިބޭ މީހުންނެއް. އެކަމަކު އަޅުގަނޑު ކުރިންވެސް ދަންނަވާހެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން އެބަ ތިބޭ މީހުން މިހާރު ލިބިފަ. އެކަމަކު އެމީހުންނަކީ ގާތްގަނޑަކަށް އަހަރެއް 2 އަހަރެއްހާ ދުވަސް ވެފަ ތިބި ފުރަތަމަ ޑިގްރީ ހޯލްޑަރުން ގިނަ މީހުންނަކީ. އެހެންވީމަ، އެ ކަމާ ބެހޭ ގޮތުން އަޅުގަނޑަށް އަދި ބޭނުން ވަރަކަށް ނުވަތަ ޕްރޮފެޝަނަލް މީހުން ލިބިފައެއް ނެތް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެކަމަކަށް މަސައްކަތް ކުރުމެއް ހުއްޓައެއް ނުލަން، މަސައްކަތް ކުރަމުން ދަނީ. ރަސްމީ ސުވާލު އިވްނިން ވީކްލީ. އަޅުގަނޑު އިވްނިން ވީކްލީން އަބްދުﷲ ޖަމީލް. މި އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މި ދައުލަތުގެ އެންމެ މުހިއްމު އެއް ހިސާބު ކަމަށް ބެލެވޭ ރާއްޖޭގެ އެމްއެމްއޭގެ ފައިނޭންޝަލް ރިޒާވަކީ. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ ދޭތެރެ ދޭތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާގެ އެންގެވުމަތިން މި ފައިނޭންޝަލް ރިޒާވް އޮޑިޓް ކުރައްވާ. އެހެންނަމަވެސް މިހާތަނަށް އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް އެ ފައިނޭންޝަލް ރިޒާވުން އަޅުގަނޑުމެންގެ މާލިއްޔަތަށް ލިބުނީ ކޮންކަހަލަ ގެއްލުމެއްކަމެއް، އެކަންތައްތަކެއް ބައްލަވާފަ އަޅުއްވަން ޖެހޭ ފިޔަވަޅުތަކެއް އަޅުއްވަން އެންގެވިކަމެއް. ކޮބައިތޯ ފައިނޭންޝަލް ރިޒާވް އޮޑިޓް ކުރައްވާފަ ތިބޭފުޅާ ދެއްވާފައި ލަފާފުޅަކީ؟ އެމްއެމްއޭއަކީ އޮޑިޓް އޮފީހުގެ ފަރާތުން އޮޑިޓް ކުރާ އިދާރާއެއް. އެއީ ސަރުކާރުގެ އެންމެ ބޮޑު މާލީ އިދާރާ. އެހެންވީމަ، އޮޑިޓް އޮފީހުގެ ފަރާތުން ވަރަށް ރަނގަޅަށް އެމްއެމްއޭ އޮޑިޓް ކުރަމުން ގެންދޭ. އެހެންވީމަ،